다음 영상에서 만나요. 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 안녕. 다음 영상에서 만나요. 안녕. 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 안 돌아다니끼가 그랬던 거든 상관없이 원래 그런 새끼잖아. 그것이 옛날인데, 그 생일을 좀 할게. 비가 내린 날, 커피 한잔 하세요. 저는 그린 초콜릿 케이크와 커피 한잔 하고 있어요. 오늘 같은 날, 비가 많이 내리네요. 제 마음을 대신해주는 것 같아요. 보고 싶은 네가 있고, 사랑하는 네가 있어. 오늘 같은 날, 그냥 언제 어디서든 항상 건강하고, 행복한 지가 지나가고.